네, 안녕하세요. 오늘 이 방법은 목에 냉기가 들어가서 하는 기침에 아주 신기하게 잘 들으며 내성이 생기는 항생제도 먹지 않고 돈도 들지 않는 아주 간단한 방법입니다. 제가 10년 전쯤 가을부터 겨울까지 석 달간 마른 기침을 약하게 해서 기관지염인가 하고 처방을 받아 약을 지어 2번 먹었는데도 듣지 않고, 또 감기약 3일분에 1,500원 할 때인데 5,000원이라 왜 이렇게 비싼지 약국에 가서 물었더니 당시에 나온 항생제 중에 가장 센 약이라 해서, 항생제는 염증에 쓰는데 기관지에 염증이 있다면 가래가 나올 텐데 가래도 안 나오고, 목에 냉기가 들어가서 나온 기침이라 내성이 생길까봐 겁이 나서 약을 버리고 침술책에 기침 자리를 찾아보니 목 주위의 경혈인데 혼자 목에 침을 놓기도 그렇고, 또 한의원에서 침 맞아도 한두 번에 낫지도 않아 치료되지 않을 거고, 또 한의원에 갈 시간도 없어서 침술이나 쑥뜸이나 압봉 방법이 자극요법인데, 물파스의 매운 성분과 박하향 자극이 적지만 목 피부가 예민하고 축축하게 바르면 자극되겠다 싶어서 물파스로 발라보니 15분쯤은 기침이 안 나오다가 물파스가 마르고 자극이 없어지니 다시 기침을 해서 다시 물파스를 이번에는 축축하게 바르니 또 한 15분 정도 기침이 안 나오다가 다시 기침이 나와서 다시 바르고, 그렇게 하기를 연거폰 4번을 하니 기침이 깨끗이 나았습니다. 그리고 좀 지나서 아는 할머니가 경로당에 가시다가 만나서 장기침을 한 25일간 하는데 5일 분씩 병원 5군데를 옮겨 다니며 약을 먹어도 낫지 않는다 해서 제 경험을 말해주면서 목에 냉기가 들어가 그런 거니까 항생제 들어있고 낫지도 않는 약을 먹지 말고 물파스를 바르면 냉기가 없어지고 기침이 낫는데, 아침에 한번 바르고 경로당서 놀다가 저녁에 집에 가서 바르고 하면 낫지 않으니 물파스를 주머니에 넣어 다니며 20분 간격으로 바르라 하니, 봄에 그 할머니가 경로당 가서 가르쳐 주니 할머니들 모두 기침하자마자 바르니 바로 나았다고 신기해한다고 하셨습니다. 또 보통 1, 2에 제가 아는 분의 딸도 서울 사는데 기침을 한 달간이나 컹컹 한다고, 물론 병원 처방약을 먹어도 안 듣는다고 했습니다. 그래서 가르쳐 주라 했더니 기침을 고치려고 작정하고 계속 연고포 발랐더니 하루 만에 나 신기했다고 했습니다. 근데 바르는 방법은 자극요법이라 물파스를 약하게 바르면 안 되고 축축하게 바르고 15분 간격으로 바르는데, 턱 아래에 선 따라 가로로 쭉 그으면 양턱이 끝나는 곳에 천룡혈인이라는 자리, 그 자리까지 물파스를 양쪽 턱 아래로 바르고, 그리고 목 아래에 움푹 들어간 그 자리가 천돌혈이라 하는데, 그 천돌혈까지 양쪽 목 옆에 사선으로 있는 근육, 흉쇄 유돌근 앞으로 내려오면 역삼각형이 되는데, 역삼각형을 넓게 바르고 또 목 정가운데 울 때 양옆에 인명혈과 그 아래의 수돌혈까지, 또
촌돌혈 양옆에 기사까지 축축하게 발라줍니다. 촌돌혈은 목 아래 움푹 들어가는 곳이라 했습니다. 그 옆이 기사혈입니다. 그리고 2돌 정도 된 아기도 면봉에 묻혀서 약하게 발라주면 되는데, 항생제의 문제점을 알면 약을 함부로 먹이지 않을 것입니다. 갓난 아기도 이렇게 치료할 수 있는 간단한 방법이며, 물파스는 피부에 약간 자극이 돼서 따끔따끔할 뿐이지 몸에 피해도 안 주고 독성도 없는 아주 간단한 방법입니다. 제가 연구한 것이므로 또 저의 건강자료 대부분은 책으로 출간할 예정이므로 저작권은 저에게 있습니다. 도움이 되셨다면 구독, 좋아요 눌러주시면 감사합니다. 그리고 유튜브에서 각 나라로 번역된 자막 보는 방법입니다. 스마트폰은 제목과 내용을 영어, 일어, 중어, 러시아어로 지원된다고 하며, 컴퓨터에서는 110개국 언어로 지원되는데, 동영상 화면에 별 같은 그런 설정이 있죠. 그걸 눌러서 들어가면 자막, 그리고 한국어를 선택합니다. 한국어 자동은 아닙니다. 그 아래에 있는 자동 번역, 그리고 나라를 선택하시면 그 나라 언어로 볼 수 있습니다. 그리고 희망TV 터치하시면 재생 목록에서 다른 자료도 볼 수 있습니다. 시청해 주셔서 감사합니다.